ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ ตลอดเถิงคุณงามความดีตี้ได้กระทำบำเพ็งมาในอดีต และก่ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดลำปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอมาปกปักฮักษา ต้านผู้ฟังตังหลายทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคนทุกท่านตลอดกาลนาน ก่อนตี้จะดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย ได้ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจหน้าตี้ก๋านงานต่อไป ประนมมือขึ้นว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิช ชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสาระถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงตี้นอน มาเถิงหม้อข้าวเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงในกาดในลี มาเถิงกู้ตี้กู้ตาง ตี้ป้อแม่ปี้น้อง ท่านผู้เจริญในศีลในธรรมตังหลาย เปิดวิทยุฮับฟัง มาแถมแล้ว กู้เจ๊า เวลา 6 โมงเถิง 7 โมงปอดีปอดี จะได้ประกาศธรรมะกำสั่งสอนในตางพระพุทธศาสนา หื้อนักศีลนักบุญตังหลายได้ฟัง เปื้อจะได้น้อมนำเอาธรรมะนั้นมาเข้าในจิตในใจ๋ หื้อเป๋นคนว่าง่ายสอนง่าย ก๋านว่าง่ายสอนง่าย หลักของพระพุทธศาสนาว่า โสวัจจัสตา ความเป๋นคนว่าง่ายสอนง่าย เป๋นมงคลจีวิต ไปตี้ไหนบ่มีอันตราย อยู่ตี้ไหนบ่มีอันตราย เป๋นผัวเมียก็ฮัก เป๋นเมียผัวก็ฮัก เป๋นตุ๊เจ้าอยู่วัด ศรัทธาก็ชอบ เป๋นศรัทธาตุ๊เจ้าก็ฮัก เป๋นแก่บ้านกำนัน จาวบ้านจาวจองก็ชอบ เป๋นจาวบ้านจาวจองแก่บ้านกำนันก็ชอบ เพราะว่าเป๋นผู้ว่าง่าย สอนง่าย บ่ดื้อบ่ดึง บ่มีทิฐิ บ่มีมานะ ความกระด้างกระเดื่อง จึงเป๋นเหตุหื้อธรรมย่อมฮักษาธรรม ธัมโม หะเว รักขติ ธัมมจาริง ธรรมนั้นแล ย่อมรักษาผู้ประพฤติธรรม ผู้ใดบ่ประพฤติธรรม จะไปเรียกร้องหาความเป๋นธรรมตี้ไหนบ่ได้ เถิงเวลามาแล้วต้องฮับโต้ษฮับกรรม ต๋ามกรรมต๋ามโต้ษตี้ตั๋วได้ปฏิบัติมา มีโต้ษนักก็ปรับนัก มีโต้ษน้อยก็ปรับน้อย เหมือนกั๋นกับคนคิดคด ทรยศต่อประเทศชาติบ้านเมือง เพราะบ่ได้ปฏิบัติต๋ามหลักธรรม ตั๋วเป๋นหางงู ใค่เป๋นหัวงู เลยความบ้าบิ่นเกิดขึ้น ความเป๋นธรรมบ่เกิดขึ้นในใจ๋ พอถูกจับถูกยับแล้ว ก็มาบ่นขอความเป๋นธรรม อยู่ดีๆ ยังจะดีกว่าตี้เฮาไปเยียะไปทำเจื้อนั้น เสียจื้อเสียเสียง เสียประวัติ เสียสารพัดอย่าง ไม้ซีกเดียวจะเอาไปงัดไม้ทุง เป๋นต้น ทั้งๆ ตี้ฮู้อยู่มันเป๋นไปบ่ได้ ก็พยายามทำหื้อมันเป๋นไปจ๋นได้ ในตี้สุดมาก็ต้องฮับเคราะห์ฮับก๋รรม เพราะว่าบ่ประพฤติอยู่ในธรรม กู้เจ๊ากู้เจ๊า ตุ๊ลุงจะได้นำเอาธรรมะมาเสนอ หื้อปี้น้องข้องหิง ญาติโยมตังหลายได้ฟังเป๋นข้อเป๋นข้อ เปื้อเฮาจะได้อยู่ในศีล เฮาจะได้กิ๋นในธรรม บ่ตุ๊กอกบ่ตุ๊กใจ๋อันใด บ่ว่าจะเป๋นอันใดก็ต๋าม ดังตี้เกยเสนอหื้อต้านตังหลายว่า ธรรมกำสอนของพระพุทธเจ้านี้บ่เป๋นพิษ บ่เป๋นภัยหยังกับใผ ต้นไม้ต้นตอกบางอย่างยังมีพิษ มีหนาม มีความคัน ถูกไปแล้ว ผิวหนังผุพอง อาหารบางชนิด กิ๋นเข้าไปแล้วทำหื้อคนเฮานั้นต๋าย ความฮู้วิชาก๋านต่างๆ ตี้ปากั๋นฮ่ำกั๋นเฮียนมา บางวิชาก็นำความเดือดร้อนมาสู่ตน มาสู่คนอื่น เช่น ก๋านผลิตอาวุธต่างๆ เชื้อเพลิงต่างๆ มีทั้งคุณทั้งประโยชน์ เพราะอาศัยมันสมองของคนไปศึกษาเล่าเรียน แต่ในด้านธรรมะนี้ บ่มีพิษบ่มีภัยกับใผ นำแต่จะทำหื้อเป๋นคนดี แต่แล้วคนเฮาก็บ่มองความสำคัญของพระธรรม จึงใค่เมิน จึงบ่ใค่ฟัง หรือบางทีก็ฟังม้อยหลับไปเหียก็มี หรือเอาจิตใจ๋ไปจดจ่อในตางอื่น บ่ได้จิตใจ๋ในจ่อในธรรมะตี้ก่ำลังฟัง จึงเป๋นเหตุหื้อคนเฮาได้พลาดพลั้งไปหลายผู้หลายคน โดยอาศัยเหตุผลดังนี้ จึงใค่ขอเจิญจวนมวลมนุษย์ตังหลาย พยายามฟังธรรมหื้อเข้าใจ๋ แล้วนำไปปฏิบัติหื้อถูกต้อง ธรรมนี้บ่เป๋นพิษเป๋นภัยกับใผสักคน ขอหื้อคนนั้นลงมือปฏิบัติ ก๋านปฏิบัติธรรมนี้บ่จ๋ำเป๋นตี้จะต้องไปนอนวัดนอนวา อยู่สถานตี้สงบสงัด ยิ่งเฮาอยู่ในสถานตี้มีคนนักเต้าใด ยิ่งดีเต้าอั้น เปื้อจะได้ฮู้เฮาว่าเป๋นคนดีมอกใด บ่เป๋นคนดีมอกใด เปื้อหื้อเฮาได้เข้าอกเข้าใจ๋ นำไปประพฤติปฏิบัติ หลายคนแล้วบอกว่า ช่วงนี้คนเฮานี้ใค่อยู่ในศีล ใค่กิ๋นในธรรมไปนัก ดังตี้เฮาจะหันมีงานมีก๋านต่างๆ บ่ว่าจะเป๋นก๋านวันเกิดของเจ้าอาวาสกา งานศพงานซากกา งานต่างๆ นี้เต๊อะ ตี้เกิดขึ้น มักจะมีคนไป เพราะคณะสงฆ์จังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณ ท่านเจ้าคุณเทพวรสิทธาจารย์ เปิ้นเป๋นคนนำตุ๊เจ้าในจังหวัดเจียงใหม่ ผู้ตี้บ่หมกมุ่นอยู่ในลาภยศสรรเสริญ มุ่งตี้จะเผยแผ่ธรรม ระดมตุ๊เจ้าตี้มีมันสมอง ได้เป๋นมหาปริญญา ได้ปริญญา ออกอากาศประกาศธรรมะกั๋นเกือบโกว่าทุกสถานี อย่างตี้เฮาได้ยินมา เมื่อได้ข้อมูลตี้ถูกต้องแล้ว คนเฮาก็เลยหันด้วย ยินดีด้วย เพราะว่ามีหลายคนเกยโทรศัพท์มาบอกหื้อตุ๊ลุงว่า ครอบครัวของผมอยู่อย่างสันติ อยู่อย่างความสงบ มีความสุข แต่ก่อนเฮาบ่นึกบ่กึ๊ดว่า ก๋านผิดผัวผิดเมีย ก๋านทะเลาะเบาะแว้ง กิ๋นเหล้าเมายา นึกว่าเป๋นก๋านดี ข่มผัวได้เต้าใด ข่มเมียได้เต้าใด เป๋นก๋านดี เป๋นก๋านได้เปรียบได้ฤทธิ์ พอมาฟังพระสงฆ์พระเจ้าออกสถานีวิทยุต่างๆ ใจ๋ก็เลยอ่อน เลยเบาบางไปตวย อันเนี้ยตี้ตุ๊ลุงว่ามันบ่มีพิษ บ่มีภัยหยังกับใผ มีแต่ความเจริญรุ่งเรืองขึ้น หัวหน้าก็หันใจ๋คนงาน คนงานก็หันใจ๋หัวหน้า เจ้านายก็หันใจ๋ลูกน้อง ลูกน้องก็หันใจ๋เจ้านาย ก็ไปกั๋นได้อย่างสะดวกสบาย เพราะฉะนั้นจึงใค่ขอเจิญต้านตังหลายพยายามฟัง เมื่อตะวานี้ก็มีคนโทรศัพท์มาหา บ่าเดี่ยวนี้ครอบครัวมีความสุข บางคนจะโยกย้ายไปต่างจังหวัด กึ๊ดเติงหารายก๋าน 6 โมงเถิง 7 โมงของตุ๊ลุง ก็เลยขอเบอร์โทรศัพท์ไว้ เปื้อจะได้โทรศัพท์มาอู้มาปรึกษาหารือกับตุ๊ลุง หมู่นี้เป๋นต้น ก็นับว่าเป๋นก๋านดีแล้ว ดังตี้กล่าวมาแล้วว่ามันบ่มีพิษบ่มีภัยกับใผ มีแต่ความเจริญรุ่งเรืองขึ้น ลองว่าหัวหน้าคนผิดพลาดหยังสักอย่างก็โดนโจมตี๋โดนไล่ ลูกน้องทำงานผิดพลาด ขี้คร้านกา เถียงเจ้าเถียงนายกา ว่ายากสอนยาก ก็บ่เมินก็โดนไล่ออก ผัวเมียอยู่กับกั๋นบ่มีความสุขก็เพราะขาดศีลขาดธรรมนั่นเอง ก๋านฟังธรรมเจื้ออี้มันฟังได้หลายแบบ จะนอนฟังก็ได้ นั่งฟังก็ได้ ก่ำลังเยียะก๋านอยู่ก็เยียะก๋านตวย ฟังธรรมไปตวยก็ได้ มันบ่มีพิษบ่มีภัยหยังกับใผ ญาติโยมตังหลาย บางคนบ่นว่าเป๋นตุ๊กข์ เกิดมาจาตินี้อาภัพ บ่มีความสุขบานหวานใจ๋กับเปิ้น นั้นก็คือเฮาไปมองแต่ความดี ความสุข ความสบายของเปิ้น มองบ้านเปิ้นใหญ่ ผ่อบ้านเปิ้นมีความสุข เพราะเปิ้นปฏิบัติธรรม แล้วเฮาบ่ได้ลงมือทำกับเปิ้น เฮาก็จึงเป๋นตุ๊กข์ ในตางพระพุทธศาสนาเปิ้นแบ่งตุ๊กข์ไว้เถิง 10 อย่าง ดังตี้ได้นำเสนอปี้น้องตังหลายไปแล้ว เช่น สภาวะตุ๊กข์ ทุกข์ประจ๋ำสังขาร คือก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย มันตึงเป๋นตุ๊กข์อยู่แล้ว แล้วเฮาไปบ่นไปเดือดบ่ได้ บ่ว่าใผสักคน ทุกข์เหมือนกั๋นหมด ถูกความตุ๊กข์ เพราะก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋ายเข้าครอบงำ สอง ปกิณกทุกข์ ทุกข์จร คือความโศกเศร้าเสียใจ๋ ปริเทวทุกขโทมนัสสะอุปายาส หมู่นี้มันเกิดขึ้นกับกู้คนกู้คน ตะวาหันทีวีลงรายก๋านอันใดบ่ฮู้ จ๋ำบ่ได้ ส่งลูกเข้าฮ่ำเข้าเฮียน จ๋นปอจบพยาบาล ทำงานได้ปี๋เดียว ก็ลูกถูกรถจน ป้อก็เลยตุ๊กข์ตวย แม่ก็เลยตุ๊กข์ตวย เจ้าตั๋วก็เลยหันน้ำต๋าป้อน้ำต๋าแม่ก็เลยตุ๊กข์ตวย เพราะพระพุทธเจ้าเปิ้นบอกไว้แล้วว่า ความตุ๊กข์เหล่านี้มันจะจรมา เฮาก็บ่ยอมฮับ เฮายังปฏิเสธอยู่ มันจะจรมา เพราะว่ามันเป๋นตุ๊กข์จรมา คือความโศก ความเศร้า ความปริเทวะ ความโทมนัส บ่ม่วนอกบ่ม่วนใจ๋ เพราะ ป้อแม่สองคนไปมุ่งหน้าตี้จะหวังเปิ้งลูกอย่างเดียว บ่หวังเปิ้งตั๋วเก่า บอกว่าทำไมจึงต้องเกิดกับฉัน หมายความว่าจะหื้อไปเกิดกับคนอื่น บ่หื้อถูกกับมัน มันเป๋นไปบ่ได้ เปิ้นตึงบอกไว้แล้ว ทุกข์จะจรมา บ่ยอมฮับอันนั้น เลยเกิดความตุ๊กข์ขึ้นแถม เลี้ยงลูกเปื้อหวังกิ๋นบ่ากิ๋นแฮงลูกอย่างเดียว บ่ได้หวังอย่างอื่น จึงเกิดความตุ๊กข์ขึ้น ข้อตี้สามว่า นิพัทธทุกข์ ทุกข์เนืองนิตย์ ทุกข์เป๋นเจ้าเรือน ได้แก่หนาวก็ตุ๊กข์ ฮ้อนก็ตุ๊กข์ หิวก็ตุ๊กข์ กระหายก็ตุ๊กข์ ปวดขี้ปวดเยี่ยวก็เป๋นตุ๊กข์ทั้งนั้น บ่ว่าจะเป๋นใผ สิ่งเหล่านี้มันบ่ใจ้แกล้งเฮา บางคนบ่เข้าใจ๋ว่าแกล้ง ปวดฟัน เจ็บฟัน ปวดหู ปวดต๋า หมู่นี้มันบ่ใจ้แกล้ง มันเป๋นเนืองนิตย์ของมัน มันเป๋นธรรมชาติของมัน แล้วเฮาบ่ป๋งวาง ว่าเฮายังลำบาก ต๋าก็บ่หัน หูก็บ่ได้ยิน เฮาบ่ได้ป๋งวางมัน ในพุทธศาสนาว่าเฮา คือจิตใจ๋ของเฮาเนี่ยมาอยู่ในเฮือน เฮือนตึงหลังมันย่อมจะมีอย่างใดอย่างนึ่ง ฮั่วตังใจ๊คาพ่อง ปวกขึ้นตังลุ่มพ่อง มันตึงมี ไม้ต๋งแวงอันใดจะก๊อมจะอ่อนก็มี มันจะต้องเป๋นไปอย่างอั้นหมด เป๋นธรรมดา แต่เฮาทำใจ๋บ่ได้ อันนี้เปิ้นฮ้องว่านิพัทธทุกข์ ทุกข์เนืองนิตย์ วันนี้จะได้อธิบายข้อตี้สี่ หื้อปี้น้องตังหลายได้ฟังว่า พยาธิทุกข์ คือตุ๊กข์เวทนา มีประเภทต่างๆ ต๋ามสมมุติฐาน มีอวัยวะเป๋นเจ้าก๋าน ไม่ทำหน้าตี้โดยปกติ อันนี้คือพยาธิทุกข์ ทุกข์เพราะเป๋นพยาธิ อันใดเกิดขึ้นมานั้น อันนั้นย่อมจะเป๋นพยาธิของมัน เอาตั้งแต่เล็บตี๋นเล็บมือเป๋นต้น เมื่อมันมีเล็บแล้ว พยาธิของเล็บย่อมจะเกิดมี มือก็ดี ตี๋นก็ดี นิ้วใดบ่มีเล็บ ปลอดภัยในก๋านเป๋นเล็บขบ เล็บหยั่ง แล้วก็เป๋นเล็บแตก มันต้องมีละ มือเฮาห้านิ้ว มันต้องมีพยาธิกู้นิ้ว ข้อมันกา เวลาเป๋นเกี่ยวนี่ เป๋นตะคริวนี่ มันก็จะต้องมีอย่างอั้น ถ้าเกิดมาแถมนิ้วนึ่ง มันก็มีความตุ๊กข์เหมือนกั๋น เข้ามาหาอ้งมือหลังมือ สุดแล้วแต่พยาธินั้นจะเป๋น เข้ามาเถิงแขน เป๋นแผลผุพองบวมกา หมู่นี้สุดแล้วแต่พยาธิ อันนี้เปิ้นฮ้องว่าพยาธิปิทุกขา เป๋นพยาธิเกิดขึ้น ต๋าออกมาก็มีพยาธิในต๋า เป๋นต้อกระจกพ่อง ต้อหินพ่อง ต้อเนื้อพ่อง หูอื้อ หูหนวก น้ำหนองย้อย เป๋นพยาธิตี้หู หูดังเป๋นแผล หูดังเจ็บ หมู่นี้เกิดออกมามีพยาธิตังนั้น ผมขนออกในเนื้อในตั๋ว ถ้าเกิดออกมาก็มีพยาธิตังนั้น มันหลีกเลี่ยงบ่ได้ เป๋นหัวเข่า ลุกก็โอย ย่างก็โอย นั่งก็โอย ก็เพราะว่ามันมีหัวเข่า ถ้าบ่มีหัวเข่า มันลุ้ยไปเหียหมด มันก็บ่เป๋นพยาธิตี้หัวเข่า ถ้ามันลุ้ยไปเหียหมดก็บ่ม่วน บ่มีตี้พับ บ่มีตี้งอ หมู่เนี้ยมันจะเป๋นกู้คน บ่ต้องไปพ่นพรรณนาว่ามันเป๋นกรรมเป๋นเวรเฮา ลุกก็ยาก นั่งก็ยาก เฮาใจ๊เปิ้นมาเมินมาแล้ว ตบไปตบมาสารพัดอย่าง ลาบ่ลา ฝืนต่อธรรมชาติ ไปตี๋มวยกา เตะฟุตบอลนี่กา ปวดปอฮ้ายปอดีก็เอาน้ำเข้า ยาเข้าใส่ หื้อมันเข้มแข็งขึ้นมา เฮาใจ๊มันนักล้ำไป เมินเข้า เมินเข้า มันก็ร่อยหลอลงไป เพราะฉะนั้นเกี่ยวกับแขนกับศอก คนเฮานี่มีพยาธิร้อยแปดปันเก้าประก๋าน เป๋นขี้ฮากสองกอง เป๋นหมองข้อ เป๋นต๋าต้อหัวเมา เป๋นลมเซา ฝีบ่าอาก เป๋นป่าปากหลายรู เป๋นหูบ่ได้ยิน สะปะสะปื๊ด ถ้ามันงอกออกมาแล้วมันก็เป๋นพยาธิ แล้วบางคนบ่เข้าใจ๋ เฮ้ย เกี่ยวกับเป๋นพยาธิ แล้วไปบ่นไปเดือดปุ้น เปิ้นทำบุญทำตานหยัง เปิ้นประกาศหยังก็ได้โตยเปิ้น เป๋นต้นว่าสลากฮากไม้ก็ได้โตยเปิ้น เปิ้นแป๋งปอยหลวงก็ได้ครัวตานโตยเปิ้น เปิ้นแป๋งศาลาก็เป๋นเจ้าศรัทธาเสาศาลา คือศาลา แป๋ศาลา เป๋นเจ้าของจ้อฟ้าปานลม เป๋นเจ้าศรัทธา เอาตานกะวัดกะวา เสาวิหาร ฮูปภาพในศาลา ภาพเวสสันดรชาดกกา ภาพพุทธประวัติกา เปิ้นประกาศเต้าอั้นเต้าอี้ บ่เกยแอะเกยแคะสักเตื้อ เอาเป๋นเจ้าภาพโตยเปิ้น โห บ่าเดี่ยวนี้หยังมาเป๋นพยาธิ บึดเมาหัว บึดปวดหัวเข่า บึดปวดในข้อ บึดกิ๋นบ่ลำ มันเป๋นอย่างอั้น ไปเอาสิ่งตี้เฮาตานมารวมกับความเป๋นพยาธิ มันบ่ถูกต้องแล้ว ขอหื้อปี้น้องทำความเข้าใจ๋กั๋นแถมใหม่ พยาธิกับก๋านทำบุญทำตานนี่มันบ่ใจ้อันเดียวกั๋น อย่าไปเอามาเกี่ยวข้อง ถ้าเอามาเกี่ยวข้องเมื่อใดเฮาจะตุ๊กข์ขึ้นแถมเต้าอั้น มันเป๋นเฮาป่อยมันเป๋น หมอยาได้หมอก็จะยา หมอยาบ่ได้ก็สุดแล้วตี้หมอ มันยาบ่ได้แล้ว เพราะเฮาใจ๊มาเมินแล้ว ขอทำความเข้าใจ๋กั๋นใหม่ บ่ใจ้ว่าตานนั้นตานนี้แล้วจะหายจากพยาธิพยำ มีแต่ว่า โอ้ บุญกิ๋นบุญตานตี้ได้กระตำบำเพ็งมา ขอมาปกปักฮักษาเต้าอั้นนะ หื้อได้ป่อยป๊นเสียยังเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม เคราะห์เจ็บเคราะห์ไหม้เคราะห์ไข้เคราะห์หนาว ฮ่ำฮิฮ่ำไฮ ทำหื้อเฮาใจ๋ดี บ่ใจ้ว่าตานแล้วจะได้หายจากพยาธิ บ่เป๋นอะหยังสักอย่าง มันเป๋นไปบ่ได้ คนละเรื่อง ความตุ๊กข์เกี่ยวกับพยาธินี่มันมีเหมือนกั๋นกู้คนกู้คน เปิ้นว่าสามัญญลักษณะ ลักษณะตี้เสมอกั๋น บ่ว่าคนนั้นจะเป๋นคนเฒ่า คนหนุ่ม คนรวย คนจ๋น คนเป๋นหัวหน้า คนเป๋นลูกน้องคน บ่ว่าคนนั้นจะมีไอคิวสูงปานใด ไอคิวต่ำปานใด พยาธิย่อมจะไปเจาะได้กู้คน เหมือนกับต้นไม้ อย่าไปกึ๊ดว่าไม้ใหญ่ บ่มีพยาธิ บ่มีหยังไปเจาะไปคุย มีเหมือนกั๋นทุกต้น ของค้ำกั๋นมันตึงมี เมื่อมันเกิดมาแล้ว พยาธิย่อมมาราวีเหมือนกั๋นกู้คนกู้คน ขอหื้อป้อออกแม่ออกปี้น้องตังหลาย ตั้งอยู่ในศีล ตั้งอยู่ในธรรม ก๋านตานก๋านบริจาคนั้น เปื้อจะร่วมกั๋นจ้วยกั๋นสร้างหื้อมันปันลุกปันแล้ว อย่าไปเอาพยาธิมาอ้างกับตั๋ว โอ้ มันเป๋นไปบ่ได้แล้ว มันคนละเรื่อง เปิ้นตึงบอกไว้แล้ว พยาธิเกิดขึ้นในอกในใจ๋ ดังตี้ได้อธิบายหื้อป้อออกแม่ออกได้ฟังมาแล้วสองสามสี่ข้อแล้ว สภาวะทุกข์ ทุกข์เพราะว่าเกิดแก่เจ็บต๋าย มันตึงประจ๋ำอยู่หั้นแล้ว ปกิณณกทุกข์ เฮาบ่ได้นึกบ่ได้ฝันว่ามันจะเกิดขึ้น ปกิณณกะ คือทุกข์มันจรมาคนเดียวมัน เพราะว่าประสบอุบัติเหตุกา ของตี้เฮากึ๊ดไว้บ่ได้สมใจ๋ก็เกิดความตุ๊กข์ นิพัทธทุกข์ ทุกข์เนืองนิตย์ ตุ๊กข์เพราะไข้หนาว ตุ๊กข์เพราะฮ้อน ตุ๊กข์เพราะเย็น ตุ๊กข์เพราะไข้ขี้ไข้เยี่ยว หมู่นั้นเป๋นตุ๊กข์ตังนั้น เพราะฉะนั้นป้อออกแม่ออก หื้อเอาธรรมมาใส่อกใส่ใจ๋เน่อ หื้อได้ฮับความฮู้ในธรรมดีๆ แล้ว ตุ๊กข์หมู่นี้มันจะรวมเข้ามาใส่ วันนี้ก็ได้เอาเรื่องตุ๊กข์ตี้มาเล่าหื้อป้อออกแม่ออก ปี้น้องตังหลายได้ฟัง ปกิณกทุกข์ ทุกข์มันจรขึ้นมา อันข้อตี้สี่นี้เรียกฮ้องกั๋นว่า พยาธิทุกข์ ทุกข์เพราะเป๋นพยาธิ มันตึงเกิดขึ้นกู้คน บ่ว่าคนนั้นจะเป๋นคนมั่งมีศรีสุข ร่ำรวยปานใด มันย่อมจะมีตุ๊กข์ปานอั้น ขอฝากขอฝังปี้น้องข้องหิ่งตังหลายได้ฟัง พิจารณาไปต๋ามสภาวะธรรม มันบ่ใจ้มากลั่นมาแกล้งอย่างเฮา ก๋านทำความดีก็ปอความดี ก๋านทำบุญก็ปอบุญ ก๋านทำกุศลก็ปอกุศล เอาไว้เป๋นส่วนเป๋นส่วน อย่าได้เอามาเปาะกั๋น เอาได้มารวมกั๋น มันบ่ฟังเมื่อมันเกิดขึ้นมา ไตมันเกิดขึ้นมาก็เป๋นโรคไต ตับก็มีเชื้อโรค มันจึงมีก๋านแอนตี้กั๋นเป๋นบางอย่างบางอย่าง บางคนก็เอาคนใจ๊ เอามาใจ๊ในบ้าน ผัวเอามาถูกใจ๋ผัว บ่ถูกใจ๋เมียก็มี บางทีถูกตึงผัวตึงเมีย บ่ถูกใจ๋กับลูกกับเต้าก็มี มันต่อต้านกั๋นไปในตั๋ว มันแอนตี้กั๋นไปในตั๋ว อย่างเฮาว่ามีเงินมีคำแล้วสบาย บางทีมันก็แอนตี้เฮาเหมือนกั๋น บ่เหลือลูกแต๊ลงหนังสือพิมพ์ ลักทองคำของป้อของแม่ เอาไปขาย แล้วเอาไปซื้อรถ หื้อแจกหื้อเปื้อนฝูงคนกั๋นคนกั๋น ทองจะเป๋น 30-40 บาท เอาไปขายเหียปะตกปะเสี้ยง แล้วเอามาซื้อรถเครื่องแจกเปื้อนแจกฝูง ลักของป้อของแม่ อันเนี้ยมันบ่ใจ้มันดีเหียกู้อย่าง มีเงินมีคำสะสมไว้ดีแล้ว เผื่อเดือดร้อนมันจะได้ขึ้นได้ขาย เสียลูกมันลักไปหายแซบ มันแอนตี้กั๋นเป๋นอย่างนี้ มันต่อต้านกั๋นเป๋นอย่างนี้ ความตุ๊กข์มันจึงเกิดขึ้น เอาละเน่อ ป้อออกแม่ออก ใผยังบ่ลุก ลุกเหียเน่อ วันนี้ขอประกาศขอบคุณคุณบุญธรรม คุณบุญธรรมละปูนเน่อ ส่งเงินมาหื้อตุ๊ลุง ได้ฮับแล้วเน่อ 1,000 บาท สาธุเจ้าไกรราช วัดละปูนน่ะ วัดหยังก็นี่ลืมไปเหียแล้ว ส่งมา 5,000 บาท ได้ฮับแล้วเน่อ แล้วก็พระครูคำมูลวรธัมโม เอามาร่วมบริจาคแถม 500 บาท ในเมื่อเจ๊าวันนี้ ขออนุโมทนาตวย ตี้เปิ้นถามว่าปู่อะหยังตี้ถามปัญหาดีๆ ปู่เนี้ย ปู่ 500 บาทเมื่อลูนเนี้ย ขออนุโมทนาตวยเน่อ ฮัลโหล ฮัลโหล นมัสการครับ เจริญพร พระอาจารย์ใบฎีกาไกรราช รัตนปัญโญ วัดหนองเงือกครับ วัดหนองเงือกเนาะ ครับผม พระอาจารย์ไกรราช รัตนปัญโญ วัดหนองเงือก แต่วัดหนองเงือก พระอาจารย์ไกรราช พระใบฎีกาไกรราช วัดหนองเงือก อำเภอป่าซาง จังหวัดละปูน บริจาคมา 5,000 บาท เอามาร่วมหื้อกำลังใจ๋กับนักเรียนตี้เฮียนธรรมพระวินัยในพระพุทธศาสนา จะได้ฉลองวันตี้ 16 วันเสาร์ ต้านผู้ใดมีจิตศรัทธาจะร่วมกิ๋นร่วมตานก็ขอเจิญเน่อ ตั้งเป้าไว้ว่าจะถวายองค์ละ 500 บาท 500 บาท ถ้ามีนักกว่านั้นก็จะเพิ่มเติมขึ้น ถ้ามันบ่มีเถิงนั้นก็ 500 บาท นักธรรมตรี นักธรรมโท ธรรมเอก และพระอภิธรรม อภิธรรมนี้ในอำเภอแม่ริมมีตี้เดียว ตี้วัดโสภณารามเต้าอั้น ได้อยู่ 10 กว่ารูป แล้วป้อออกแม่ออกแถมสี่คน ตี้สอบอภิธรรม จุลตรีโทเอก แล้วก็มัชฌิมตรีโทเอก ได้สอบได้ จะหื้อก๋ำลังใจ๋กับละอ่อน พระเณรเถรเจ้าจะได้มีก๋ำลังใจ๋ศึกษาเล่าเรียนพระธรรมวินัย ก็มีคนมาให้มาฮอมอยู่ตลอด เป๋นต้นว่าป้อจั๋นบ้านป่าจี้ ก็เอามาฮอม ป้อหนาน ป้อหนานบ้านแม่สาหลวงนี่ ว่าเวยนี่มันบ่ใค่จ๋ำเนาะ ป้อหนานตี้ประธานกลุ่มผู้สูงอายุ 500 บาท เอามาบริจาคตี้ตุ๊ลุงเมื่อตะวา แล้วก็นายสุรภพ คำตา บริจาค 1,000 บาท ป้อจั๋นบ้านป่าจี้ 1,000 บาท แล้วก็ป้ออะหยังแถมหมดหลายคนนะ บ่ได้จดเอามา วันหน้าจะมาเล่าหื้อฟัง ขออนุโมทนาเป๋นอย่างมากเน่อ สภาวัฒนธรรมต๋ำบลดอนแก้วมาบริจาค 50,000 ก็นับว่าเป๋นก๋านดีสนับสนุนจ้วยละอ่อน ตุ๊ลุงบ่ได้เอาไปใจ๊จ่ายอย่างอื่น หื้อก๋ำลังใจ๋ละอ่อน เฮาสร้างวัตถุได้ สร้างวิหารเป๋นหลังเป๋นหลัง หมดไป 4 ล้าน 5 ล้านได้ แต่เฮาลืมสร้างคนไป คนเมื่อได้รับก๋ำลังใจ๋แล้วก็จะหมั่นเฮียนหนังสือ หมั่นค้นคว้าพระธรรมวินัย ธรรมวินัยนี้จะเป๋นศาสดาของเฮาต่อๆ ไป ใผยังบ่ลุกก็ลุกเหียเน่อ ลุกเจ๊าๆ เน่อ วันนี้เปิ้นยังบ่ปิดเยียะก๋านเตื้อ เปิ้นจะปิดวันเสาร์วันติ๊ดปู๊น เผลอน้อยเดียวตึงบ่ได้ เวลาวารีไม่เคยมีจะคอยใคร คือเวลากับสายน้ำ มันจะไหลไปต๋ามหน้าตี้ของมัน คนเฮาจะต้องฝืนพ่อง ฝืนอกฝืนใจ๋ตั๋วเก่า จะไปมักง่าย จะไปขี้คร้าน คนหมั่นย่อมหาทรัพย์ได้ วิริเย ทุกขมัจเจติ ความคนล่วงทุกข์ไปได้เพราะความเพียร อันนี้เป๋นต้น ปากั๋นลุกเน่อ ลุกเจ๊าๆ วันตี้ 16 วันเสาร์ วันพูก วันฮือ วันนึ่งเนี่ย ใผมีเวลาก็ขอเจิญมาร่วมกับคณะสงฆ์ ร่วมกับมูลนิธิบุญญาภรณ์อำเภอแม่ริม มาร่วมกั๋นฉลอง ได้อาราธนาพระเดชพระคุณต้านเจ้าคุณจังหวัด แล้วก็พระเดชพระคุณรองจังหวัด วัดพระธาตุดอยสุเตพ วัดเจ็ดยอด วัดเจ็ดลิน ต้านมหาสง่า ต้านด็อกเตอร์ไสว เอามา เลขาเจ้าคณะจังหวัด แล้วก็เจ้าคุณวัดดอยสุเตพ เอามาเป๋นสักขีพยาน หื้อก๋ำลังอกก๋ำลังใจ๋กับละอ่อน กับเจ้าคณะ รองเจ้าคณะต๋ำบลอำเภอแม่ริม รองเจ้าคณะอำเภอแม่ริม มาเป๋นผู้โปรดเมตต๋าเจริญพุทธมนต์ หื้อความร่มเย็นเป๋นสุขกับลูกศิษย์ลูกหา กับพระเณรเถรเจ้า ขอปากั๋นมาร่วมทำบุญทำตานกับตุ๊ลุงเน่อ ขออนุโมทนากับป้อออกแม่ออก หลายคู่หลายคน ตี้หันดีหันชอบในตางนี้ เฮาจะได้ร่วมกั๋นก่อสร้างห้างแป๋ง เรียกว่าศาสนบุคคล จ้วยกั๋นสร้างคนจากคนบ่ดีหื้อเป๋นคนดี ส่วนมากละเอกละอ่อนตี้มาบวช คนรวยๆ ป้อแม่มั่งมีศรีสุข เปิ้นบ่ล่ำเอามา เปิ้น เอาไปตังปู๊นตังโลกปู๊น เฮียนต่อมัธยม เฮียนต่อปริญญา เอาวัดเอาวานี่ส่วนมากจะเป๋นคนยากคนจ๋น เฮาจะต้องใจ๋ใส่ดูแล ฮัลโหล ครับ ไหว้สา ถามปัญหาครับ พระองค์ทรงออกผนวช คือบวชน่ะ ใผเป๋นคนนำเอาผ้าไตรจีวรและบาตรมาถวายคนแรกครับ ไหว้สาครับ ใผตอบได้ก็ตอบมาเน่อ พระองค์เสด็จออกผนวช ใผเอาผ้าไตรกับบาตรมาถวาย เจ้าชายสิทธัตถะเป๋นสมณะ ฮัลโหล เจ้า ไหว้สาเจ้า เจ้า ถ้าจ๋ำบ่ผิด ฆัตติกาลพรหมเจ้า ฆัตติกาพรหม ฆัตติกาลพรหมเจ้า ฆัตติกาลพรหม บ่ฮู้ว่าจะถูกบ่นะ เจ้า แล้วน้องถามต่อ น้องถามต่อว่า เจ้าคณะจังหวัดเจียงใหม่เนี่ย จื้อปัจจุบันเปิ้นจื้ออะหยัง แล้วก็รองเจ้าคณะจังหวัดเจียงใหม่องค์ปัจจุบันเปิ้นจื้อเต๋มๆ เปิ้นจื้ออะหยังเจ้า โอ้ บ้านปางม่วงกับตุ๊ลุงตุ๊ตอง เจ้า คนอื่นก็ตอบได้หมดเลย อ๋อ ลุงตี้บ้านปางม่วงตอบก่อนเน่อ เจ้าคณะจังหวัดเจียงใหม่จื้ออะหยัง รองเจ้าคณะจังหวัดเจียงใหม่สององค์ วัดดอยสุเตพกับวัดเจ็ดยอด จื้ออะหยัง เอา อี่ลุงตี้ถามปัญหาดีๆ นะ ตอบหื้อกำเน่อ หรือว่าอี่ลุงบ่ตอบ คนอื่นจะตอบก็ได้ ขอตอบมากำเน่อ น้องพิสมัยถาม เปื้อจะหื้อคนตังหลายได้ทราบได้ฮู้ว่าเป๋นจาใดจึงจื้อเหมือนกั๋น ได้ถามเมื่อตะวา บ่ตันได้ตอบสักกำ เมาไปตอบปัญหาอื่น นอกจากพระครูประทวนแล้ว ก็จะได้เป๋นพระครูสัญญาบัตร เลื่อนไปเป๋นต๋ามลำดับจั๊น อย่างตุ๊ลุงนี่แต่ก่อนเป๋นพระอธิการบุญทอง ต่อมาเปิ้นใส่จื้อว่าพระครูบุญทอง ต่อมาแถมเปิ้นเปลี่ยนจื้อพระครูบุญทองเป๋นพระครูโสภณบุญญาภรณ์ ต่อมาก็ได้ฮับเป๋นจั๊นโทจั๊นเอกในพระราชทินนามเดิม คือจื้อพระครูโสภณบุญญาภรณ์ ถ้าคนนั้นอยู่ในวัดหลวงก็ได้เป๋นเจ้าคุณธรรมะ เป๋นเจ้าคุณนั้นเจ้าคุณนี้ ได้ 4 ปี๋แล้ว คุณงามความดีมีก็เลื่อนเป๋นจั๊นราช จากจั๊นราชก็เป๋นจั๊นเทพ จากเป๋นจั๊นเทพก็เป๋นจั๊นธรรม จากจั๊นธรรมก็เป๋นจั๊นพรหม เป๋นรองสมเด็จ เป๋นสมเด็จ ไปต๋ามลำดับจั๊นคุณงามความดี ต๋ามสากลนิยม ใผตอบได้ตอบมาเน่อ เจ้าคุณจังหวัดจื้ออะหยัง อยู่วัดไหน รองเจ้าคณะจังหวัดแถมสองต๋น จื้ออะหยัง อยู่วัดไหน เร็วๆ เน่อ กำเดียวจะหมดเวลาแล้ว บ่ว่าละเอ็กละอ่อน ใผๆ ก็ต๋าม ตอบได้ตอบมาเน่อ เอ๊ะ วันนี้มันฝนตกเมื่อคืนตลอดคืนหลับม่วนเนาะ คนก็เลยใค่ง่วงใค่เหงาไป เมื่อตอบบ่ได้ ก็เอาไว้หั้นก่อน ตุ๊ลุงจะประชาสัมพันธ์แถม วันตี้ 20 นี้ ตี้วัดศรีวังทาน เข้าตี้ถนนไปอำเภอสันทรายสายเก่า เปิ้นฮ้องว่าลิ่งมื่น ลิ่งมื่น เลี้ยวไปตางซ้าย มุ่งหน้าไปติ๊กๆ จะเถิงศรีวังทาน เปิ้นจะได้ทำบุญวันตี้ 20 นี้เน่อ ใผใค่ไปฮ่วมก็ฮ่วมเน่อ เจริญพร ครับผม ขอตอบวันตี้เปิ้นถามตะกี้ครับ หลวงพ่อเจ้าคณะจังหวัด ถ้าผมจ๋ำบ่ผิดนะครับ พระเดชพระคุณหลวงพ่อพระเทพวิสุทธิคุณครับ บุพารามครับ บุพาราม ครับผม รองจังหวัดองค์แรกนะครับ ครับ พระเดชพระคุณหลวงพ่อพระราชเขมากรครับ วัด วัดเจ็ดยอด พระอารามหลวงครับ พระอารามหลวง ครับผม รองตี้สอง พระเดชพระคุณหลวงพ่อพระเทพ วรสิทธาจารย์ครับ เออ วัดพระธาตุดอยสุเทพครับ พระอารามหลวงครับ พระอารามหลวงเนาะ ครับผม ถูกต้องนะเนอะ ครับผม ยินดีเนอะ ครับ ยินดี ยินดี เรื่องน้อยๆ เดียวบ่ดาย เป๋นเรื่องตี้บ่ยากเต้าใด ถูกต้องตึงสามพระเดชพระคุณเนอะ แล้วพระเดชพระคุณเจ้าคณะจังหวัด เปิ้นเอางานก๋านปกครองกับก๋านศึกษา ฮัลโหล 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 ไหว้สาเจ้า ฮัลโหล ฮัลโหล ไหว้สาเจ้า หรี่วิทยุ ได้ยิน แต่มันโอ้โอ้ มันตอบบ่ได้ เอ้า พยายามทำไมเหรอ หรี่วิทยุลงเหีย ว่าทำไม เอา พยายามทำไม หรี่วิทยุลงเหีย แล้วก็ฟังก้าโทรศัพท์ปอละ เจ้าคุณวัดบุพพาราม แต่ก่อนเปิ้นว่าวัดอุปา ฮับเอางานปกครองกับก๋านศึกษา ฮัลโหล ฮัลโหล เออ เจริญพร ไหว้สา เจ้า เออ อัน ธรรมะสัญจรก็จะมาวันวัดศาลาวันตี้ 16 เจ้าค่ะ ถ้าไป วันตี้ 16 เจ้า เมื่อวานเวลาใด ฮะ เวลาใด อ้าว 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 เฮ้ เจ้า เวลากี่โมง 7 โมงเจ้า 5 โมง 6 โมง 7 โมงน่ะจ้ะ เมื่อคืนกา เจ้า เออ บ้านศาลา ตำบลหยัง บ้านศาลา หางดงเฮาเนี่ยจ้ะ เออ บ้านต้าศาลา วัดศาลา บ้านศาลา วัดศาลา เจ้า ตำบลน้ำแป้เจ้า ตำบลน้ำแป้เนาะ เจ้า เออ เปิ้นธรรมะสัญจรจะไปตี้ตำบลน้ำแป้เน่อ วัดศาลา เออ ขอเจิญจวนมวลญาติโยมตังหลาย ปากั๋นไปฟังธรรมะสัญจรเน่อ วันตี้ 16 วันตี้ 16 เมื่อคืนเน่อ 20 นาฬิกา ฮัลโหล ฮัลโหล เออ วัดศรีวังทานนะครับ ศรีวังทาน เออ เอาเส้นหลักๆ นะครับ ตี้จะเข้าซอย 13 ต้องเป๋นไอ้สนามกอล์ฟแม่โจ้นะครับ มันจะตัดตางไปนะ เข้าแม่โจ้ ไม่ใช่ครับ มันจะเป๋นตางเข้าสนามกอล์ฟแม่โจ้อะครับ มันจะแยกทางในทางกำนะ เออ ข้างถนนมันจะมีสนามกอล์ฟแม่โจ้นะครับ เส้นตี้ไป ตี้โบว์ลิ่งมื่นนะครับ ซอย 13 โบว์ลิ่งมื่นนะเนาะ เออ มันจะมีป้ายหลัก มันจะเป๋นสนามกอล์ฟแม่โจ้อะครับ อ๋อ มีป้ายไว้บ่ ครับผม มันจะป้ายหลัก มันจะเป๋นเข้าไป ตางเข้าไปสนามกอล์ฟแม่โจ้อะครับ จะปักธงไปแถวปู๊นนะก้าเนาะ บ่แน่ใจ๋ว่าเปิ้นจะตั้งแต่จะปักตางไปหรือไม่ครับ ถ้าจะปัก คงจะเป๋นปากซอยแยกตางใน มันมีหนองเต่าคำ ศรีบุญเรือง อะไรอย่างพวกเนี้ยครับ มัน หลายซอยมันไปตางในครับ ครับ ยินดีเน่อ ครับผม บอกหนตางหื้อเปิ้น ศรีวังทาน เปิ้นจะทำบุญยิ่งใหญ่เลยเน่อ เออ ขอเจิญจวนมวลศรัทธาสาธุชนตังหลาย ฝรั่งมั่งค่า ได้สละเวลามาปฏิบัติธรรม ประเทศออสเตรเลียก็มี ประเทศอเมริกาก็มี สวีเดนก็มี หลายประเทศตวยกั๋น ส่วนมากบ่ใจ้คนเฒ่านะ คนหนุ่มๆ นะ ได้มาปะมาปบก๋านปฏิบัติธรรมแล้วซึ้งอกซึ้งใจ๋ว่า โอ้ พุทธศาสนานี้เป๋นศาสนาตี้แผ่กว้างไพศาล บ่ถือพรรค บ่ถือพวก บ่ยึดเอาใผเป๋นอันใดเป๋นอันใด เหมือนกับคนศาสนาอื่นมาอยู่ประเทศไทย หื้อเงินงบประมาณไปจัดสรรไปแบ่งปันเป๋นตี้เป๋นตี้ เมืองไทยของเฮานี้เป๋นเมืองตี้เปิดโอกาส เมืองตี้เปิดอกเปิดใจ๋ บางประเทศนั้นตุ๊กข์ยิ่งกว่าเฮาก่อเน่อ บ้านใก้เฮือนเคียงเฮาเนี่ย บ่ต้องนักต้องหนา พระศาสนานี้ป่อยต๋ามเรื่องต๋ามราว สุดแล้วแต่ตุ๊เจ้าจะไปหาเงินหาทองมาสร้างวัดสร้างวาคนเดียว บ่ว่าตังเหนือตังใต้ตังวันออก ตังวันออกเฉียงเหนือ ตุ๊กข์ยิ่งกว่าเฮาก่อน พระพุทธศาสนานี้ด้อยลงไป หัวหน้าบ่ได้ใจ๋ใส่ดูแล อะโหล เจ้า ไหว้สาเจ้า เออ เจ้า อันขอถามตุ๊ลุงหน่อยเจ้า ได้ก่ะ อันเรื่องก๋านไปวัดไปฟังธรรมนี่เจ้า เออ อันเวลาตุ๊เจ้า เปิ้นเอาของกิ๋นมาหื้อแล้วก็กิ๋นเป๋นเจ้า ตี้เขาไปกิ๋นในวิหารน่ะ เออ นะ เจ้าก็ข้องใจ๋ว่ามันดีก่อเจ้า โอ้ บ่เป๋นหยังเน่อ เจ้า เฮาคะแนนเฮาจะไปลักไปจกของเปิ้น เจ้า แล้วก็อีกอย่างนึ่งเจ้า ตี้ใส่บาตรเขาใส่ถุงตี๋นเนี่ยเจ้า เออ ดีก่อเจ้า บ่เป๋นหยัง เจ้าก็กั๋วเนาะ ใส่ไปเต๊อะ ถุงตี๋นบ่เป๋นหยัง เจ้า ถ้าใส่เกิบนี่เปิ้นว่าใส่บ่โดยบ่ความเคารพบ่ได้ เจ้า บ่เป๋นบาป เจ้า แต่มันบ่เคารพบ่ได้ เจ้า ขอบคุณนะเจ้า เออ เออ เจ้า ยินดี ตุ๊ลุงยังเอาหื้อโล หื้อคนเฒ่าคนแก่ คนเฒ่าคนแก่นอนวัด เปิ้นมาลวด เปิ้นบ่ไป เปิ้นเตห่อข้าวของเปิ้น ตุ๊ลุงก็เอาไปเปาะไปหอม บ่เป๋นหยังเน่อ บ่ได้ลัก บ่ได้จกของเปิ้น ฮัลโหล ครับ ไหว้สาถามปัญหาครับ คนตี้กงต๋าจั้ง ตี้แข็งแป๋งหื้ออ่อน ลดไปหลายขีด ถามว่าจิตของคนนั้นมีธรรมตั๋วใดเป๋นอกุศลอยู่ในตางใจ๋ ไหว้สาครับ เออ โบราณเปิ้นว่ากงต๋าจั้งต๋าย้อย บ่ดี เฮาซื้อมา 7 บาท ขาย 10 บาท มันก็ตึงได้ก๋ำไรอยู่แล้ว 3 บาท ซ้ำไปกงต๋าจั้งแถม ต๋าจั้งต๋าย้อย เปิ้นว่า เณรบ่าเดี่ยวฟังบ่ฮู้เรื่องก็อ่านว่าคนใดก๋าต๋าจั้งต๋าย้อยไปเหีย บ่ดี ใจ๋เป๋นอกุศล ฮัลโหล ครับ ฮัลโหล นมัสการครับ เออ ครับ ผมโทรจากแป้ครับ อ๋อ มาจากแป้แหละ ครับ 104.5 ครับ ฮะ 104.5 ครับ เครือข่ายล้านนาครับ อ๋อ บ่ กำลังเปิดลิงก์อยู่นะครับ เออ 104.5 ครับ เออ ถ่ายทอดเอาแหละ ครับ อยู่บ้านเวียงตังนะครับ บ้านหยัง บ้านเวียงตังครับ ตำบลหนองโถง อำเภอหยัง อำเภอเมืองแป้ครับ อำเภอเมืองแป้แหละ ครับ โอ้ ถ่ายทอดเอา ครับ ผมถ่ายทอดทุกวันแล้วครับ ทางอินเทอร์เน็ตแหละ ครับ โอ้ ยินดีเนอะ เครือข่ายล้านนาครับ ยินดีเนอะ ครับ โอ้ ขออนุโมท ขอบอกเบอร์โทร ขอถามมา เบอร์โทรทุกวันก็ได้แล้วครับ เบอร์โทรตี้ไหน เบอร์โทรเปิ้นจะถามว่าเบอร์ตุ๊ลุงมันอยู่ตี้ไหนนะ อยู่เบอร์หยังนะครับ เออ ก็เบอร์ในห้องส่งก็ 053121058 เบอร์ในห้องส่งนะ ครับ หมายความว่าคือตุ๊ลุงบอกเปิ้นทุกวันนี่นะครับ เออ บ่ เออ บ่ ดี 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 ครับ เอาฮับ นะครับ ฮับได้ไก๋ก่อ เมืองแป้ โอ้ ก็บริเวณอำเภอเมืองนะครับ อำเภอเมือง เออ บริเวณอำเภอเมืองนะครับ ฟังกั๋นแน่ เป็นของ เออ คนตี้หุงก็ฟังนะเนาะ ครับ โอ้ ยินดีนักเนอะ อยู่วัดกับอยู่บ้าน อยู่บ้านครับ ชุดปฏิบัติการนี่นะ เออ บ่ได้ยินครับ อันสถานีเนี่ย อยู่บ้านกับอยู่วัด อยู่บ้านครับ อ๋อ อยู่บ้านแหละ ครับ อยู่บ้านเลขที่ 4 หมู่ที่ 4 ครับ อ๋อ ยินดีเนอะ ครับ ขอบคุณนักๆ เลย ครับ นี่นะครับ เออ มีคนฟังหลายก่อ ก็เปิ้นถามตังนั้น ในเวียงเปิ้นถามมาว่าเบอร์โทรเปิ้นอะหยังนี่นะครับ เออ ผมก็บ่ฮู้ข้อมูลนี่ก็บ่มี ก็บ่จ่างบอกก็ เออ นี่แหละ เออ จะบอกกั๋นเน่อ ครับ 053 121 058 ห้องส่งนะ ดอยสุเทพนี่จ๋ำบ่ได้ ยินดีเน่อ 053 121 058 จ๋ำได้เก่ากา ฮัลโหล ครับ เออ จ๋ำได้อะเนาะ ครับ จะบอกตึงวันเนาะ เนาะ ครับ เอา เออ วันผม บางครั้งมันก็ขาดๆ หายๆ มั้งครับ โอ้ เออ ยินดีเน่อ เจริญพรเน่อ เอา ป้อออกแม่ออก 7 โมงป๋ายหน้อยละ จะได้ปั๋นปอนแล้วเน่อ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า ตอบกำถามลุงตะกี้ก่อนแล้วกั๋น เปิ้นตี้เปิ้นกองต๋าจ๊างนี่คงจะเป๋นโลภะแล้วก็โมหะตวยเจ้าตุ๊ลุงเจ้า มีตึงความโลภ มีตึงความหลง ถูกเจ้าตุ๊ลุง เออ ก็แม่นก่ะ โลภนะ โลภะตั๋วเดียวนะ เจ้า โทสะโมหะนี่บ่เกี่ยวกั๋น นึกว่าโมหะนี่คือความหลง หลงตี้อยากจะได้เงินได้ทองเยอะๆ ยังบ่ใจ้เตื้อ บ่ใจ้หลงอย่างอั้น แต่โลภะอย่างเดียว โลภะตั๋วเดียว เจ้า ได้ก๋ำไรยังบ่ปอโกงแถม เจ้า โลภะตั๋วเดียว แล้วก็ก๋ำนี่ก็ตึงบ่ไปไหน สนองตั๋วเก่า เจ้า เออ ปั๋นปอนเน่อ อายุวัฒโก ธนวัฒโก สิริวัฒโก ยสวัฒโก พละวัฒโก วรรณวัฒโก สุขวัฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง